హాయ్ అండి. అందరూ ఎలా ఉన్నారు? ఈరోజు వీడియో అనేది మా విలేజ్ దుర్గామాత నిమజ్జనం రోజు వీడియో అండి. అలానేని మీ ఈ వీడియో చూసే ముందు ఇప్పటివరకు మన ఛానల్‌ని మీరు సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేశారనుకోండి, నేను చేసే వీడియోస్ అన్నీ కూడా మీకు నోటిఫికేషన్ ద్వారా వస్తాయి. అలాగే మీ విలేజుల్లోన అంటే దుర్గామాత అంటే విగ్రహాన్ననేది పెట్టారా? లేదా నవరాత్రులనేవి జరుపుకున్నారా? లేరా? అనేది కామెంట్‌లో తెలిపేయండి. ఇక్కడ చూసారా? ఇది కొంచెం వేగంగా ఇక్కడ మా విలేజ్‌లోన లలితాదేవి అమ్మవారిని కూడా పెడతారండి రామకృష్ణ మందిరం దగ్గర. ఇంకా విలేజ్ మొత్తం అయితే దుర్గామాత, అలాగే సరస్వతీదేవి, లక్ష్మీదేవి, వినాయకుడు ఇంకా అలాగా మొత్తం విగ్రహాలనేది ఒకే దగ్గర పెడతారు. లలితాదేవి అనేది వేరేగా పెడతారు. అందుకే ముందు ఆ లలితాదేవి అమ్మవారిననేది ముందు నిమజ్జనం చేసేస్తారు వేగంగా. అక్కడ చేసే పూజలు చేస్తారు కదా! వాళ్ళందరూ కూడా కలశమనేది లేదా పూజలు చెయ్యకపోయిన వాళ్ళు కూడా కలశాన్ననేది పట్టుకోవాలనుకుంటే పట్టుకుంటారు. లేదు అంటే మొత్తం ఊరు మొత్తం తిరగాలి కలశం అనేది పట్టుకుంటే. లేదు పట్టుకోలేము అన్నప్పుడు చాలా తక్కువ మందినే పట్టుకుంటారు. అలా కలశాలు పట్టుకొని అలా ఇంటింటికి వెళ్తుంటే ఎవరి ఇంటి దగ్గరికి వస్తే వాళ్ళు వెళ్ళేసి ప్రసాదాలుంటాయి కదా! మనం ఇంటి దగ్గర చేసుకునే లాస్ట్ రోజు నైవేద్యంగా అమ్మవారికిచ్చేసి, అలానే కొంచెం బియ్యం కూడా ఇస్తారండి. ఆ బియ్యాన్ననేది ఉంచి అన్నదానంలోన లేదా ఇంకా వేరేనా ఏదో ఒకటి చేసి డబ్బులను మాత్రం ఆ దేవుడికి ఉపయోగిస్తారు. ఆ బియ్యాన్ని కూడా అన్నదానంకైతే ఎక్కువగా ఉపయోగిస్తారు. ఇలాంటి ఆచారం అనేది నిమజ్జనం రోజు ఇంటింటికి వెళ్ళి ప్రసాదాలనేది తీసుకొనే వెళ్ళే ఆచారం అనేది మీవి ఎంతమంది విలేజుల్లోన ఉందో అనేది కామెంట్‌లో తెలిపేయండి. ఇక్కడ మేమైతే ప్రసాదాన్ని ఇచ్చేసైతే రిటర్న్ అనేది వచ్చేస్తున్నాము. ఇది లలితాదేవి అమ్మవారి విగ్రహం అండి. దుర్గామాత అమ్మవారి విగ్రహం అనేది నెక్స్ట్ అనేది వస్తుంది. అంటే కొంచెం టైం అనేది పడుతుంది. అది ఊరు అమ్మవారు కాబట్టి కొంచెం టైం పడుతుంది. ఇక్కడ కూడా లలితాదేవి విగ్రహాన్ని పెట్టేటప్పుడు సరస్వతీదేవి, లక్ష్మీదేవి అమ్మవారిని కూడా సైడ్ చిన్నగున్నాయి చూసారా? అవి కూడా పెడతారండి. ఇంకా తక్కువ మంది, ఇంకా చాలా ఎక్కువ మంది అనే ఉంటారు. ఈ ఇయర్ మాత్రం తక్కువ మందున్నారు. ఇక్కడ చూసారు కదా! ఇక్కడ ఇదేని దుర్గామాత అమ్మవారు. అమ్మవారినైతే ఇలా పెట్టారు. ఇంకా దుర్గామాత అమ్మవారిని అంటే డొనేషన్‌గా ఎవరో ఒకళ్ళు ఇస్తారు ప్రతి ఇయరు. లేదు ఎవరు ఇవ్వకపోతే ఎవరైనా మొత్తం డబ్బులని వేసుకొని నలుగురు, ఐదుగురు కొనుక్కుంటారు. లేదు ఎవరైతే ఇస్తారో వాళ్ళనేది పూజ ముందయితే కూర్చున్నారు. వినాయక పూజ లాగేనండి. దగ్గర కూర్చొని ప్రతిరోజు హోమం అనేది లలిత అమ్మవారి దగ్గర హోమం కాలుస్తారు. ఈ దుర్గామాత దగ్గర మాత్రం సండే రోజు అందరికి ఖాళీగున్న రోజు దసరా ముందు రోజు గాని ఎప్పుడైనా హోమం అనేది కాలుస్తారు. చేయాలి అనుకుంటే ఆ ఒక్కరోజు కూడా వీలు కాని వాళ్ళు కుంకుమ పూజ అనేది ఆ ఒక్కరోజైనా జరుపుకోవచ్చు. ఇంకా ఒక విధంగా చెప్పాలంటే అమ్మాయిలు అన్ని పూజలు చేసేదానికంటే పెళ్ళైన వాళ్ళు కుంకుమ పూజ చేస్తే చాలా మంచిదండి. మనం అనుకున్న కోరికలు తీరుతాయి పక్కన పెడితే, మనం నిండు నూరేళ్ళు దీర్ఘ సుమంగళి బావుగా ఉంటామనే ఒక నమ్మకం. ఇప్పుడు కూడా నేను ఒక 3 ఇయర్స్ నుండయితే కుంకుమ పూజలయితే చేయలేకపోతున్నాను. ముందు కూడా ఇంకా నాకు మ్యారేజ్ అయ్యే ముందు, కాకముందు కూడా, అయిన తర్వాత అవ్వకపోయిన ముందు కూడా నేను కుంకుమ పూజలను చేసేదాన్ని. నాకెందుకో చాలా ఇష్టం. ఇలా ఎంతమందికి ఇలా చేయడం అనేది ఇష్టం అనేది కామెంట్ చేసేయండి. ఇంకొకటంటే మనం ఏదైనా పూజ చేసిన తరువాత మనసనేది ప్రశాంతంగా ఉంటుంది. అంటే మనలో ఉన్న నెగెటివ్ ఎనర్జీ అనేది మొత్తం పోతుంది. మొత్తం పాజిటివ్‌గా చాలా హ్యాపీగా ఉంటుంది కదా! ఇక్కడ చూడండి. ఇక్కడ డీజేలతో ఒక బాయ్స్ అందరూ గెంతడం కాకుండా ఓన్లీ లేడీసేని అంటే వేరే ఊరు వాళ్ళేమి కారండి. మా విలేజ్ వాళ్ళేని అప్పటికప్పుడు నేర్చేసి అంటే కొందరు చిన్నమ్మాయిలుంటారు. వాళ్ళకి వచ్చే ఉంటది. కొందరికి రాకుంటాయి కదా! వాళ్ళందరూ వచ్చిన వాళ్ళు, రాని వాళ్ళు ఓన్లీ ముందుగా అయితే విఘ్నేశ్వర్ సాంగ్‌కయితే వేశారు. అది ఏ సాంగ్ అనేది మీకు తెలిస్తే కామెంట్‌లో తెలపండి మీకు అర్థమైతే. ఆ తరువాత నార్మల్‌గా అమ్మవారి సాంగులకని వేశారు. ముందు ఈ కోలాటంతో వెళ్తూ ఒక సగం, తర్వాత బాయ్స్ అనేది నిమజ్జనం రోజు డీజేలతో డాన్స్ అనేసారు. డీజే కూడా ఎక్కువ సౌండ్ కాదులెండి. తక్కువ సౌండ్‌తోనేని. ఎందుకంటే ఎక్కువ సౌండ్ కూడా మనం పెట్టకూడదు కదా! అందరూ అంటే ముసలివాళ్ళు, చిన్న పిల్లలు అందరూ ఉంటారు కాబట్టి అవి కూడా కొంచెం చూసుకోవాలి.
ఇక్కడ చూడండి చిన్న పిల్లలు కూడా వేస్తున్నారు ఇక్కడ. మొత్తం మీకు క్లియర్‌గా అనేది ఇంకా వీడియోస్ ఉంటాయి. స్కిప్ చేయకండి ఇంకా వస్తుంది. చిన్న పిల్లలు చూసారు చిన్న పిల్లలు కూడా వేస్తూ ఉంటారు. ఇంకా పెద్దవాళ్ళు కూడా అందరూ కూడా ఒకేలాంటి శారీసు ఇంకా గాగ్రాలు టైప్ అనేది మొత్తం సెట్ చేసుకున్నారు. అలాగే వీడియో నచ్చితే మాత్రం లైక్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఇక్కడ కోలాటం వీడియోస్ అన్ని వస్తుంటాయి కదా! మీకు అర్థమవుతుంటాయి. ఆ డాన్స్ బట్టి మీరు ఏ సాంగ్స్ ఏస్తున్నారో ఏంటనేది మీరు కామెంట్ తెలిపండి. అది రైటా? రాంగా అనేది నేను రిప్లై అనేది ఇస్తాను. మీకు తెలిస్తే మాత్రం. ఇక్కడ మొత్తం అంటే వేరే విలేజ్ నుండయితే లేదండి. ఓన్లీ మా విలేజు, ఇంకా మా వీధిలోని వాళ్ళేని. అలాగే ఒక 5 డేస్ కూడా ఒక 4 డేస్‌లోనే మొత్తం నేర్చేశారు. ఆ నేర్చేటప్పుడు కూడా ఇంకా వర్షం దీంతో అయితే కొన్ని రోజులు నేర్చలేదు. లాస్ట్ ఫైనల్ రోజైతే మొత్తం ప్రాక్టీస్ చేశారు. ఆ ప్రాక్టీస్ చేసిన వీడియో కూడా ఛానల్‌లోనే అప్‌లోడ్ చేశాను. ఇంతవరకు మీరు చూడకపోతే చూడండి. అలాగే మన ఛానల్‌లోనే మంచి మంచి వీడియోస్ కూడా వస్తూ ఉంటాయి. ఉన్నాయి కూడా. ఇప్పుడైతే నేను మొత్తం ఈ మ్యూజిక్ అనేది యాడ్ చేసేస్తాను. అంటే వాయిస్ ఓవర్ లేకుండా మ్యూజిక్ అనేది యాడ్ చేస్తాను. మ్యూజిక్‌తో అయితే కోలాటం అనేది బావుంటుంది కదా! మీలో ఎంతమందికి లేడీస్‌కి ఇలాంటి కోలాటం అనేది ఆడడం అనేది ఇష్టమని కూడా మీరు తెలిపేయండి. అలాగే వీడియో నచ్చితే మాత్రం లైక్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోండి. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Everything I do so instinctive and so passionate. Every word I move so descriptive like an adjective. I got a vendetta against people who patented being negative when you should be getting after it. I got facts over tracks, this and that. Spitting slow, spitting fast. I could roast, I could gas. Think I'm okay at last, but I don't know if that can erase all the past. And the pettiness, a reflection of the emptiness. Hilarious, you think you're worth my time, you're delirious. Mysterious, because you hide behind a fake exterior. Inferior, you know I'll always be a bit superior. Get off of me, this ain't no humble brag. I want you to hear words, you can say them back. I want you to feel free from the chains at last, and to believe in what you got, it was built to last, yeah. Now that I've been put through hell, I never got anyone's help. I had to do it all myself. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Gonna learn the consequence of being incompetent. Mental health is confidence, dreams and some honestness. I'm not here to save the day, that's for you to take away. I could play a million mind games, but instead I say something not illogical, something that is topical. Rub it on and watch it go, make yourself unstoppable. Dreams are irresponsible, but they're always possible. If you just believe, you could be so remarkable. Thoughts in my head, a collage and they spread. I'll be great one day, going off of my meds. No I'm not giving up, no I'm not giving in. I will make it to the top, taking off in the wind. I gotta make it, I'm saving every day to taste it. I'm patient, but my mind, it can hardly take it. I'm chasing a dream that I've had for several ages. A vacant, modern kingdom for the taking. Now that I've been put through hell, I never got anyone's help. I had to do it all myself. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play